পয়সা দে। যাও, কোন রুয়ালা দেখে উঠু। রুয়ালা তো অবস্থা কি হইছে, ঘাড়ে দেখেছু, এলা দেখা যায়নি। তো অবস্থা শেষ দে। কিতে হয় রে রুয়ালা? ধান হবে না চাউল হবে? একবারে ধান চাউল একবারে হবে বুঝি। রুয়ালা তো খুবই ঘাস হইছে, কামবারও দরকার, আর লোকও পাইল যায় না। কিতে করিম? যাও, একটা লোকজন দেখিবা লাগবে, নাহলে তো রুয়ালার জীবন বাঁচিবে নি। যাও। এ সব কথা লাগবে, মুই কিরা খিলাছু, খিলাটাই মোর ভুল হয়ে যাচ্ছে এলা। এ ভাই, কি হয়েছে? এ, কইস কেন, রুয়ালা এরকম বল হইছে, আর ছুয়া পুতালা ছেনা নাই বাড়িত, একটা হইছে মেয়া পাগলা, আর একটা হইছে গেম পাগলা। লাগবে কেন করে মানুষ করি মুই? জন তো পাইল যায় না, লোক আছে নাকি একটা? লোক তো এলা পাইল যায় না, কিন্তু লোক একটা আছে। কোনটি? তুই যা দে, ফেনা অতি। ফেনা অতি পাইল যাবে? পাইল তো যাওয়া পারে, মানে বাড়িত আছে নাকি দেখ। আচ্ছা, ঠিক আছে, যাও দি মাতি। লোকটা আছে না বাইরে রে? কায় জানে আরো। এ মফিজ! মফিজ দে! শোনা পাই না রে। হ্যাঁ, মালিক, তোমার আছেন? হ্যাঁ, কত দূর টাকা আছে বাইরে তো শোনা পাই না, তুই কোন আছে? ও, একটা লোক দরকার মোর, ওই রুয়া বাড়ি বন হইছে তো খুবই। ও, আমার বাউরা তো আছে, দুখুদি উঠিছে নাই নিন থেকে এলো। যা, যা, ডাকা দেখো না, খুব দরকার মোর। বেরোয়েন, আমার দেখি টাকায়। আচ্ছা, যা। বাউ! ও বাউ! বাউ! উঠিব না রে! উঠিব না রে, কলে বাচ্চা, বারো বাচ্চা নাই। কিতা আছে বুড়া সাঁতার সাঁতার সকাল সকাল খালি বাহানা করছে। কামত যাব নি? মোর শরীরটা আজি ভাল লাগে না, জ্বর। কামত যাব নি, তা কি করব? মোক ভাল লাগে না আজি, শরীরটা জ্বর মোর। সংসার তো অভাব তো যার কাছে যাবে নি। জমিদার তো হচ্ছে আট ডাকাবা, কি কথা যা শুনে কোনে। ও বাবু, এটা লোক আর সকাল সকাল দেখি মরবা হচ্ছে। মালিক, তোমরা বলে ডাকা আসলেন? হ্যাঁ, কটা বাজে? 1 ঘন্টা হয়ে গেল মোর বসে রইবার। এলা নিন তুকা উঠলে হবে। কিতা দে ছাপে দেন আমার? ওই রুয়ালা কাম্বা আছে বাড়িত। রুয়ালা খুব বন হচ্ছে, মোর ছুয়া পুতালা একটাও কথা শুনে না। মেয়া পাগলা আর হচ্ছে গেম পাগলা হইছে। তো তুই কি মোর কাম যাবো? আজি হে যাবা লাগবে। আজি এলা কটা বাজে? 2টা বাজে ঘড়িটা। এলা না কাম যাবো? মোর কি লস করবা আজি নাকি তুই? কালি যাই সকালে 8টার সময়। 8টার সময় যা। হ্যাঁ। হাজিরা দে কত দিবেন? হাজিরা, ওই যেটা বাজারে চলছে ওইটা নিবে। 400। হবে তো? 8টার সময় যাওয়া লাগবে একলা। একদম 8টার সময়, যাতে 1 মিনিটও বেশি না হয়। 1 মিনিট বেশি হলে 1 টাকা মাইর। আচ্ছা, ঠিক, ঠিক, ঠিক আছে। আচ্ছা। কথা কথা কি কদি? আলসি আমি করি না কালি। একদম 8টা পাক্কা, 8টার সময় যাবো। বুঝা পাইছি তো? কালি যেন মোক ডাকবা আসবা না লাগে। বুঝা পাইছি? ঠিক, ঠিক আছে, কইলেন তো। তাহলে আমরা 8টার সময় যাবো। আচ্ছা, ঠিক আছে, তাহলে যা। The next day. মোক দিয়ে কালি কামত যাবার কথা কইছিল মালিকটা, কয়টা দিয়ে বাজে? বেলা তো বড় হয়ে গেছে, টাইম বলতে পার হয়ে গেল নাকি? যাও। আর একদিন মুভিদের আলসিয়া সোয়ারা এলা না উঠিবা দিছে। কয়টা বাজে এলা? ও, কালি অনেক দেরি হয়ে গেছে, অনেক দেরি করে থাকিছি না তো। তাতে এনং দেরি, কয়টা বাজে এলা? 12টা বাজে। এলা না তোর টাইম হচ্ছে কাম উঠিবার, ইনে তো কয় না তোর বাপ দে, আলসিয়ার জম তুই। কালি অনেক দেরি হয়ে গেছে, একটু। এলা 12টা বাজে তো, ঠিক আছে, মানে লিনু 12টার সময় কাম হচ্ছে তো, ঠিকই আছে। তো কি করিম কদি তো? কি করিম? ওই 12টার সময় হচ্ছে তো, কয়টার সময় ছুটি দিন? 6টার সময়। কাম করলে কর, না করলে চল যা। হ্যাঁ। কোনে জগায় জানো, কোনে হাত করবা লাগবে তো আজি আরো। আচ্ছা, ঠিক আছে, কামান কর যা। কামান করিম, কোনে দেখা দিবেন নি হামাক কোনটা ফুটো হয়? ঠিক আছে, তো দেখা দিছু, আয়। ইরা খুটু, ভালো করে কামাই, হ্যাঁ। যে বন হইছে। কি করবো তো, বনাতে না তো আইন চুকে। আচ্ছা, ঠিক আছে, এটা তো। হ্যাঁ। ঠিক আছে, কামামু আমরা। আচ্ছা, ঠিক আছে, লাগে পড় তাহলে। হ্যাঁ, খাবার কিন্তু লে আসিস। আচ্ছা, ঠিক আছে, মুই বাড়ি যা চা আনলে একটু। হ্যাঁ, তুই লে আয়, যা। আচ্ছা, ঠিক আছে। তুই যা। ঠিক আছে, মুই কাম। যে বন হইছে রুয়া বাড়ি হেন, এ বাবু। এ বাবু, ইখান রুয়া কামাইতে বোধে এক সপ্তাহ লাগি যাবে। ওরে বাবু, ইনো রোদ করছে, বেলাটা আজি। মালিকটাও তো চলে গেল। যাও, অনেক জিরাই লু। রোদ রহা যাবে নি। যাও, চাহান লাগা দে। কত কে কামাই লয় আরো। জলদি। কি রে? তুই এনা বসে বসি রে? বসিবার তো 2 মিনিটও হয়নি বুঝি। মালিক, যে রোদ করছে, কোন ঘর রহা যায় না। রহা যায়। কি আনছেন তোমরা? আচ্ছা, ঠিক আছে, চাহান খাইলে দে। চাহান খাই তাড়াতাড়ি লাগে বলছি। আচ্ছা, ইলা তোমরা দিয়ে যাও, আমরা লাগা দিমু, যাবার সময় লেগে নিয়ে যাও। এ, দেরি করিস না কিন্তু। হ্যাঁ, যাও না, যাও। তাড়াতাড়ি কামান করি, আজি টাকা দিবা লাগে। হ্যাঁ, যাও। আচ্ছা, ঠিক আছে। ও, চাহানো কি নং গরম আনছে? বাবু, জিভা পুরা গেল বোধহয়। গরম। কোন ঠান্ডা হোক, ইখান পরে খাবা লাগবে। তো গরম চাহান খাই যায়। A few moments later. মালিক তো চাহান আনছে, তাই নাস্তাও আনে। যে চিন্তা এটা মালিক। A few moments later. মালিকটাও তো চলে গেল, যে রোদখান করছে, অনেক খিদাইলো। যাম। যাও, অনেক থামাও, কোনে হচ্ছু, মালিকটা দেখলে আরো গাইল দিবি। এই রে মালিক আরো, দেখেছু? পুরো বন হলে আর কামা যায় একটা লোকে। A few moments later. টাইমও বোধহয় হয়ে গেছে বাড়ি যাবার। বেলারাও নাই, বেলারাও ডুবে যাবা হয়েছে। যাও, মোগর হাট যাবা লাগবে। যাও দি। দূর কামাই কি রে? আয়, আরে চলো হচ্ছে। চলো হইল রে, হইছে কামা খুঁটা। একদিনে খটুরা কামা হয়, যে বন হচ্ছে খটুরা। এক সপ্তাহ লাগবে ওটা। এক সপ্তাহ? এ তো বুঝি আরো জমের আলসিয়া। বুঝি হাফ বেলার কামে আছে। আরে এক ঘর দিন লাগা দিছে। ইনো আলসিয়া তো মুই বাপ জন্মে দেখুনি। তুই তো জমের আলসিয়া রে বাউ। বন হইছে খটুরা, খবে তে বন হইছে। একদিনে কামা যায়। তাতে অনো আলসিয়া, তোক যদি মুই কামলু নাকি, তো মোক জমিয়ান বেচা দিবা লাগবে হাজিরা তোর। এনো মালিক, আমার হাজিরাটা দাও দি। ও, হাজিরাটা না? এ, 400 জাগা, তুই 500 টাকা লি। কিতা এক মালিক? আমার 500 টাকা আছে, আমরা কি কাম ভালো করছি? ঠিক, কামো দুশমনি আমরা। তোক না লাগে আলসি বা বাবু, তুই যদি মোর কামো দোষিস, তো তোক মুই জমি জাগালা বেচা, তোক মুই হাজিরাটাও দিবা পারিম। বুঝা পাইছি? তুই এলা চলে যা, মোক কাম লাগবে নি তোক আর, মোর ওই এঞ্জিলা ডুয়া কামাবা আছে, এলা মুই নিজে কামাম, না তে একটা অন্য লোক দেখে আনি। ঠিক আছে। যা, যা। The next day. যাও দেখুন, মহিষ ভাই হতে, কইলা আশীর্বাদ আছে। ওরে মহিষ ভাই, মহিষ ভাই। এই মহিষ ভাই, ভাই ছিস? হ্যাঁ রে বাবু, কি হয়েছে? বাবু নাই? হ্যাঁ, বাবুরা তো আছে আমার বাড়িতে। মোর তাই খড়ি দিবার দরকার। খড়ি চিরবো, কি দরকার? এই তাই খড়ি ছে, ভিতরে। বাবুরা ছে নাকি? বাবুরা আছে তো, বাড়িতে আছে। কই রে বাবুরা? ওকে, কোনটা তোমার? ওই বাড়ি নাকি? হ্যাঁ, ওই সামনের বাড়িটা আমার, ওটাই। ও, ঠিক আছে, তোমার যাও, আমার পাঠাইতাছি বাবুরা পুরা। ঠিক আছে, এলাই পাঠাতেন কিন্তু। হ্যাঁ, ঠিক আছে। ঠিক আছে। যাও, দেখি দি বাবুরা। ও বাউ, বাউ, কিতা ডাকা থেকে? হ্যাঁ, ফেনা লোকটা তো যাবা কইল কামত। খড়ি কাটিবা, খড়ি চিরবা। হ্যাঁ, এ কুড়াল আনলে যা, মোক কয়ে গেল দুইবার। কোনটা বাড়ি? ও ভাই, সোজা বাড়িটা আছে। 3 নম্বর গেটখান, হ্যাঁ, ওটা। আচ্ছা, ঠিক আছে, আমি যাচ্ছি। নীলটি নান। আচ্ছা, ঠিক আছে, আমি যাচ্ছি। হ্যাঁ, যা। মোক কয়ে গেল লোকটা। যাও, আমার খড়িটা চিরবে, তখন খড়িটা চিরে দেও শুরু। কোনলা খড়ি মালিক? এই বাবা, এই চাই খড়ি, হ্যাঁ? এই, আগতে এই খড়ি আছে একদিন। এই ছিড়া। ওখান ছিড়িম। হ্যাঁ, এই ছিড়া। তুই যা ছিড়া। আর মুখ বললা লড়া যাচ্ছে তুই দিকে। আচ্ছা, ঠিক আছে মালিক, যাও। হ্যাঁ, হ্যাঁ, যাও। বাবু, কেন শক্ত? কি রে খড়িখান এত শক্ত? এ বাবু। এই শক্ত খড়িখান। উঠাই দিল, হাঁপসে গেনু। যাও, অনেক জিরাইলু। শক্ত বাবুকে খড়িখান, কি যে খড়িলা আরো এত শক্ত। এ বাবা, খড়িলা ছিল? খড়িলা মালিক, খড়িলা ছিড়া হয়নি এলা হচ্ছে, শক্ত খড়িখান না, ছিড়া যায় না, একদম দাঁড়া লোটা। তাড়াতাড়ি ছিড়াক না বাবু। হ্যাঁ, ছিড়াছু মালিক। খুবই শক্ত খড়িখান। ছিড়া কেন ছিড়াক। এ, ছিড়াছু, অনেক জিরাইলু, শালা ছিড়াছু। ছিড়াক, ছিড়াক, তাড়াতাড়ি ছিড়াক। এ, ছিড়াছু। এ, মালিকটা কোনো বসে রইবাও দেখা পারে না রে। খালি ছিড়বাও। A few moments later. যাও, ছুটির বোধহয় টাইম হয়ে গেছে, যাও। যাও, হাজিরা লেলো দি। ওই মালিক! হ্যাঁ বাবু। খড়িখান তো চিরা হয়ে গেছে। আমার হাজিরাটা দাও দি। চল দে, আও দেখি। ওই টেনশন নাই, চলো। এই তো মালিক, এইখান খড়ি চিরিছু, এইখান, এইখান। সকাল থেকে এইখান খড়ি চিরিছু রে। এইখান খড়ি চিরিছু। যে শক্ত মালিক খড়িখান, কোন কোন চিরে না। এই উনি খড়ি চিরিছু সকাল থেকে তুই। চিরা না দে মালিক, তাড়াতাড়ি আমার পয়সা দে দো না, বাজার করবা লাগে আরো। পয়সা আর তুই এই খড়ি চিরে আর পয়সা আর পয়সা। শালা পালবা তা যে এক লাঠি পুরা ঢুকা দিন। শালা পালবা তা যে। শালা সাধ হয়ে গেল খড়ি চিরে আর পয়সা। এ বাবা, পয়সা দে। শালা পালছে। A few moments later. কিরে বাউ, কাম থেকে উঠিল? হ্যাঁ, উঠিলু। পয়সা দে, বাজার খরচা করবা লাগে। পয়সা? জীবনটাতে বাঁচে হচ্ছে, ওইটাই মোর বিশাল ব্যাপার, তুই আর কছিস পয়সা। হ্যাঁ, ঠিক আছে, বাবা, আজি আলসিয়ামি কাম করেছে। ও, তোক জন্মায় মোর কোনো লাভ হয়নি। রেশন কার্ড 3 কেজি চাউল, আর ও দুইটা আটা পাসু, ওইটাই মোর লাভ। হ্যাঁ, তোর ইটা এলা লাভ হবে কে? এলা লাভ হবে কে? এলা মোর জীবনটা শেষ করে দিনু খাটে ঘটে। তুই উপরে খালি ইসে করছিস।